แก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชน พุทธบริษัทกิ๋นจองฮองวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชน เสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดต๋ามวา ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์องค์เณร ตลอดจ๋นป้อออกแม่ออกศรัทธานาบุญทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรม วัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของแสงธรรมส่องใจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของ FC แฟนรายก๋าน ญาติโยมศรัทธานาบุญ ตี้ได้เข้ามาติดต๋าม ฮับชมฮับฟังก๋านไลฟ์สดรายก๋านมรดกธรรมกำเมืองอยู่ในเวลานี้ แล้วก็ได้เมตต๋าปากั๋นใจ๊นิ้วน้อยๆ นิ้วเรียวๆ งามๆ กดไปตี้กำว่าแชร์ สระแอ ชอช้าง รอเรือ ไม้การันต์ อ่านว่าแชร์ แล้วก็แชร์กั๋นไปเน่อ แชร์ไปเต๊อะ แชร์สิ่งดีๆ หนึ่งแชร์หนึ่งบุญ อันนี้มันบ่เสียหาย เป๋นก๋านหื้อธรรมะ เป๋นตาน แต่สิ่งตี้มันบ่ดี ตี้มันจะเสียหาย ทำลายกั๋นนั้น อันนั้นขอเมตต๋าบ่ต้องไปแชร์ โดยเฉพาะข่าวสารงานต่างๆ ตี้เป๋นสิ่งดีๆ นะ เมตต๋าทุกท่านจ้วยกั๋นแชร์ไป อันภาพตี้มันบ่ดี ตี้มันจะเสียหาย อันนั้นลบทิ้ง บ่ต้องไปแชร์ ไม่มีประโยชน์ ก็ขอขอบคุณทุกท่านตี้เข้ามาติดต๋ามฮับชมฮับฟังกั๋น ทั้งตางสถานีวิทยุ และตางเฟซบุ๊กไลฟ์อยู่ในเวลานี้ ปะกั๋นวันนี้เป๋นวันพระวันศีล ออกพรรษามาได้สองศีลวันนี้แล้ว แต่สถิติญาติธรรมลดลง ลดลงอย่างน่าใจ๋หาย จากวันก๋างพรรษานี้ แต่ละวัดแต่ละวา ถ ถ้าวันพระวันศีลใหญ่ก็จะประมาณ 100 100 ป๋าย 70-80 ตี๋น้อยก็จะประมาณ 40-50 แต่พอออกพรรษาแล้วลดลงอย่างฮวบฮาบ นั่นแสดงว่าเฮาทำบุญกั๋นเป๋นประเพณี เฮาบ่ได้ทำบุญกั๋นเป๋นกิจจะ กำว่ากิจจะก็คือทุกวันพระวันศีล หน้าตี้ชาวพุทธต้องปฏิบัติ ยกเว้นว่าเฮามีกิจอย่างต่างๆ แต่ถ้าเป๋นไปได้ อย่างตี้ตุ๊ลุงเกยนำเสนอ อย่างตี้ครูบาอาจ๋ารย์เกยบอก เสื้อผ้าอาภรณ์นุ่งตึงวันตึงวัน ถ้าบ่ซักบ่สี มันก็มีกลิ่นเหม็น กลิ่นสาบ กลิ่นสาง เฮา จิตใจ๋เฮาก็เหมือนเดียวกั๋น ทุกวันทุกวัน ตั้งแต่ตื่นเจ๊าจ๋นเถิงเข้านอน ก็จะต้องประสบกับเรื่องราวต่างๆ อย่างตี้เปิ้นว่าเป๋นไปต๋ามโลกธรรมแปด มีตึงดีใจ๋เสียใจ๋ ตุ๊กใจ๋ บางเตื้อก็ได้ฮับกำสรรเสริญเยินยอ บางครั้งก็ได้ฮับกำติฉินนินทา จิตใจ๋เฮาจะหวั่นไหวไป ตรงกั๋นข้าม ถ้าผู้ตี้มีธรรมะ ฮู้จักปลดปลงปล่อยวาง ก็จะทำหื้อจิตใจ๋โล่งว่างสบาย เพราะฉะนั้น 7 วันไหนไปซักจิตซักใจ๋เฮาเหียกำ แต่ก๋านซักจิตซักใจ๋ จะเอาไฮเตอร์มาใส่มาซักก็บ่ได้ จะเอาสก๊อตไบรท์มาถูก็บ่ได้ จะเอาแปรงเข้าขัดก็บ่ได้ นอกจากศีลธรรมกำสอน หรือหลักกำอู้กำจ๋า กำชี้แนะชี้นำของนักปราชญ์ราชบัณฑิต ผู้ฮู้ตี้เปิ้นจะคอยสอดส่องแนะนำเฮา เพราะฉะนั้นก็น้อมเอิ้นเจิญจวนพุทธศาสนิกชน ศรัทธาญาติโยมเฮาเจ้าข้าตังหลายเน่อ ทุกวันพระทุกวันศีล จะไปละวัดละวาหื้อหม่นหมอง อย่างตี้ตุ๊ลุงเตศน์ธรรมพุทธอนาคตปัญหาหื้อฟังนั่นน่ะ ตี้เปิ้นตำนายตายตักไว้ในอนาคตกาล หนตางไปวัดจะหม่นจะหมอง หนตางไปหนองจะเลื่อม ปัจจุบันนี้เฮาก็ได้หันละ หนตางไปหนองไปไหนลองผ่อ ไปจ่อมเบ็ดจ่อมป๋ากั๋น วันพระวันศีลวันเสาร์วันติ๊ดเต๋มปากบ่อ เจ้าของบ่อเปิ้นก็ตั้งรางวัลเหียลอ ใผตกได้ใผจ่อมได้ตั๋วใหญ่ตั๋วหลวงมีรางวัล ตรงกั๋นข้ามวัดก็เลยหม่นเลยหมองไป อันนี้ขอฝากไว้เน่อ กับญาติโยมศรัทธานาบุญเฮาทุกท่าน นำไปกึ๊ดพิจารณา เถิงวันตี้เฮาอยู่ด้วยความสุขสำราญบานใจ๋ได้ ก็เพราะมีศีลมีธรรมเนี่ย คอยตี้จะฉุด คอยตี้จะรั้ง บางครั้งอารมณ์จิตใจ๋เฮา มันอาจจะแปรผันไปอย่างอื่น แต่เมื่อมีศีลมีธรรม ก็จะดึงจิตดึงใจ๋เฮากลับมาได้ ถ้าเฮาบ่เข้าวัดบ่เข้าวา บ่ปฏิบัติธรรม บ่มีศีลบ่มีธรรม มันก็จะเตลิดเปิดเปิงไป ก็ฝากไว้เป๋นข้อคิดกับพุทธศาสนิกชน ตลอดจ๋นศรัทธาญาติโยมทุกท่านเน่อ นำไปกึ๊ดพิจารณาดู ตั๋วเฮา เฮาบ่ฮักแล้วใผจะฮัก คนอื่นจะฮักเต้าตั๋วเฮานั้นเป๋นไปบ่ได้ ต้องฮักตั๋วเก่า เมื่อฮักตั๋วเก่าแล้วก็ต้องฮู้จักปลดปลง ปล่อยวาง แยกแยะ ผิดชอบชั่วดีเน่อ วันนี้ก็ขอเจิญทุกท่าน ก่อนตี้จะได้ฟังน้ำฟังธรรม เฮาจะได้เข้าเฝ้าพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ไหว้พระนบธรรมกั๋นเหียก่อน สมาทานฮับศีลกั๋นเหียก่อน รายก๋านตุ๊ลุงทุกรายก๋าน ถ้าเจอกับวันพระวันศีล ก่อนตี้จะดำเนินรายก๋านก็จะได้นำปาญาติโยมศรัทธาเฮาเจ้าข้าตังหลาย ได้ไหว้พระนบธรรมพร้อมกั๋น ดังนั้นโอกาสบัดนี้ ถ้าบ่ติดกิจก๋านใด ก็เจิญจวนทุกท่านเน่อ กั้นจิตกั้นใจ๋หื้อใสสะอาด พร้อมใจ๋กั๋นไหว้พระนบธรรม ยกเว้นท่านก่ำลังขับรถอยู่จะไปสวะพวงมาลัยมาไหว้พระตวยตุ๊ลุงเน่อ เอาจิตเอาใจ๋ไหว้ตวยกั๋นไป ถ้ามีกิจใดๆ ตี้มันจ๋ำเป๋นก็ทำไป ส่งจิตส่งใจ๋ไหว้พระนบธรรมไปพร้อมกั๋น ณ โอกาสบัดนี้ อิมินา สักกาเรนะ พุทธัง อภิปูชยามะ อิมินา สักกาเรนะ ธัมมัง อภิปูชยามะ อิมินา สักกาเรนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ หันทะมะยัง พุทธัสสะ ภะคะวะโต ปุพพะภาคะนะมะการัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมัสสะระถิ สัตถา เตวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโป วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกาละนิโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ได้ไหว้พระนบธรรม ปู๋จากุณพระพุทธ พระธรรม พระสงฆ์ จิตใจ๋จุ่มเย็นเบิกบาน อารมณ์ชื่นบาน เย็นสบาย ต๋อนนี้ไปเจิญทุกท่านได้สมาตานฮับศีล ข้อวัตรปฏิบัติ หลักแห่งก๋านอยู่ร่วมกั๋น โดยสันติสุข โดยมีศีล บ่นักบ่หนา ขอมีทุกท่านมีห้าข้อ โลกนี้จะสงบสุขร่มเย็น เจิญตั้งใจ๋สดับฮับเอายังข้อวัตรปฏิบัติ ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สรณัง คัจฉามิ ธัมมัง สรณัง คัจฉามิ สังฆัง สรณัง คัจฉามิ ทุติยัมปิ พุทธัง สรณัง คัจฉามิ ทุติยัมปิ ธัมมัง สรณัง คัจฉามิ ทุติยัมปิ สังฆัง สรณัง คัจฉามิ ตติยัมปิ พุทธัง สรณัง คัจฉามิ ตติยัมปิ ธัมมัง สรณัง คัจฉามิ ตติยัมปิ สังฆัง สรณัง คัจฉามิ ปาณาติปาตา เวระมะณี สิกขาปะตัง สมาธิยามิ อะทินนาทานา เวระมะณี สิกขาปะตัง สมาธิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะตัง สมาธิยามิ มุสาวาทา เวระมะณี สิกขาปะตัง สมาธิยามิ สุราเมรยะมัชฌะปมาทัฏฐานา เวระมะณี สิกขาปะตัง สมาธิยามิ อิมานิ ปัญจะ สิกขาปะทานิ สีเลนะ สุคะติง ยันติ สีเลนะ โภคะสัมปะทา สีเลนะ นิพพุติง ยันติ ตัสมา สีลัง วิโสทะเย ก็ได้ไหว้พระ นบธรรม สมาทานศีล ศีลก็วันนี้หื้อเป๋นกำเมือง เมืองแต๊ๆ จุ่มอกเย็นใจ๋ ญาติโยมศรัทธาพุทธศาสนิกชนเฮาตังหลาย วันนี้วันพระวันศีล วันศีลตี้สองของก๋านออกพรรษามา เดี๋ยวแถมบ่กี่วันก็จะเป๋นวันสำคัญ ลอยกระทง ลอยเคราะห์ ลอยนาม ลอยตุ๊กข์ ลอยโศก ขอขมาพระแม่คงคา วันตี้ 27 นี่ก็จะเถิงละ วันเวลา ก๋านเวลาก็เว้ย กำเดียวกับวันศุกร์ กำเดียวกับวันเสาร์ กำเดียวกับวันพระวันศีล เนี่ยก๋านอย่างเกือบบ่ตันน่ะ เวย ปรบแป๊บ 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 หมู่เฮาว่าเวย แต่ตรงกั๋นข้าม แถมจ๋ำพวกนึ่ง แถมหมู่นึ่ง ตี้เปิ้นอยู่ในคุกในเรือนจ๋ำ เปิ้นก็จะก๋อง ก๋องวันก๋องคืน ก็มันหยังมาจ๊า มันหยังมานานค่ำ มันหยังมานานหมด อันเนี้ย คนต่างมุมต่างมองต่างมุมกั๋นนะ ญาติโยมตังหลายเน่อ วันนี้วันพระวันศีล เจิญจวนทุกท่าน ได้ปลดปลงปล่อยวางอบายมุขต่างๆ น้อมจิตน้อมใจ๋เน่อ ถวายเป๋นพุทธปู๋จา ธรรมปู๋จา สังฆปู๋จา จิตใจ๋เฮาจะได้เบิกบานแจ่มใส บ่มีหยังตี้จะหื้อเย็นอกเย็นใจ๋เต้าเฮามีศีลมีธรรมเน่อ ขอฝากกับทุกท่านทุกคนเฮา ยามตี้บ่สบายจิตบ่สบายใจ๋ ลองเอาศีลเอาธรรมมาประพฤติปฏิบัติ ก๋านจะปฏิบัติธรรมอยู่ตี้ไหนก็ได้เน่อ ญาติโยมตังหลาย ถ้าจิตใจ๋เฮาเถิง จิตใจ๋เฮาเป๋นสมาธิ บ่ต้องไปเข้าป่าเข้าโคหยัง อยู่บ้านเฮาก็ได้ หาตี้สงบร่มรื่น ในห้องพระกา ในห้องฮับแขกกา ปิดเครื่องมือสื่อสารเหียสักกำ สัก 4-5 นาทีก็เอาอะ บ่ต้องเมิน แต่ถ้ามันเมินกว่านั้นได้ก็ยิ่งโมทนาสาธุ นั่งผ่อตั๋วเก่า อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้สอน โดยก๋านมี สมถะหรือวิปัสสนากรรมฐาน หายใจ๋เข้ายาวๆ หายใจ๋ออกยาวๆ เวลาเฮาหายใจ๋ ครูบาอาจ๋ารย์เปิ้นได้สั่งได้สอน ลองเอาจิตเอาใจ๋เฮานิ่งๆ ลองไปผ่อ เอาจิตเอาใจ๋ไปจดจ่ออยู่ตี้ต๊องกา ตี้ป๋ายฮูดังกาเนี่ย ไปจ่ออะหยัง ผ่อแล้วน้อมรำลึก นึกเถิงลมหายใจ๋ จินตนาก๋ารเอาคนเดียวก็ได้ เหมือนอย่างเฮาเล่นลูกโป่งเนี่ย เอาเล่นลูกโป่งน่ะ ตี้มันเป่าเข้ายาว เดี๋ยวงอขึ้นเนี่ย อันเนี้ย หายใจ๋เข้ายาวๆ หื้อมันเต็มปอด หายใจ๋ออกยาวๆ หื้อมันออกไปเสี้ยงๆ บ่ต้องฟั่ง เปิ้นบอกว่า บางวันอย่างหมอเปิ้นว่าน่ะ บางครั้งเฮาหายใจ๋ไม่เป๋น กำว่าหายใจ๋บ่เป๋นก็คือ ขะเมียวต๊องขะแมบ ขะแมบ ลองก้อยๆ ก๋ำหนดลม อย่างตี้ครูบาอาจ๋ารย์เปิ้นบอกทุกสาย บางคนบางท่านก็จะใจ๊พุทโธ เอายาวๆ บาง ซึ่งอย่างวิปัสสนา อย่างหลวงปู่ทอง พระพรหมมงคล พระเดชพระคุณหลวงปู่เปิ้นก็จะสอน เอาจิตเอาใจ๋ก๋ำหนดตี้ต๊อง หายใจ๋เข้าต๊องจะปอง ก็คือว่าพอง จ๋นมันเสี้ยงกั๋นเนาะ หายใจ๋เข้าหายใจ๋ออก พองหนอยุบหนอ หรือจะใจ๊สัมมาอรหังก็ได้ ต๋ามตี้ถนัด แล้วลองวิเคราะห์คนเดียว ว่าเฮาหายใจ๋ปกติเนี่ย ขะเมียว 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 กับเฮามานั่งหายใจ๋ยาว ดูลมหายใจ๋เฮา จิตมันไปคนเดียวมันเนาะ ใผบ่ได้ปฏิบัติลองผ่อ จะฮู้คนเดียว ยามใดตี้จิตใจ๋เศร้าหมอง ยามใดตี้มีเรื่องมากระทบจิตใจ๋ เฮาลองปฏิบัติอย่างวันเนี้ย วันพระวันศีล ตื่นเจ๊ามา ตุ๊ลุงเกยแนะนำอยู่เสมอ แนะนำอะหยัง พยายาม หลังจากตี้เฮาทำกิจวัตรส่วนตั๋ว ทำสรีรกิจ สรีรกิจก็คือ อาบน้ำอาบท่า สรีระร่างกายเฮาเนี่ย ชำระร่างกายเสร็จเรียบร้อย บางท่านก็อาจจะติดกาแฟกั๋น อย่างจิบกาฟงกาแฟอย่างแล้ว หาโอกาสเวลาหื้อกับตั๋วเก่าสักเล็กน้อย อาจจะเริ่มแรกประมาณ 3 นาที 5 นาที ด้วยก๋านก้มกราบพระพุทธรูปก็ดี ก้มกราบสิ่งเคารพของเฮา ไหว้ฮูปป้อฮูปแม่ ตั้งจิตตั้งใจ๋ น้อมเอาพระพุทธคุณ พระธรรมคุณ พระสังฆคุณ บ่นักบ่หนา อย่างตี้ตุ๊เจ้า อย่างตี้ตุ๊ลุงนำตะเกียะ อะระหังสัมมาเนี่ย อันเนี้ยเป๋นเบื้องต้นกำไหว้พระ บางพ่อง สุมาเต๊อะ บ่ได้ว่าใผเนาะ หัวปองอกก็ยังบ่ได้เตื้อ ไหว้พระบ่เป๋น บางพ่องก็ไหว้ป้อหอป้อเฮือนบ่จ้าง เพราะบ่ได้ฝึก หรือฝึก หรือว่าบ่ได้สนใจ๋ ไหว้พระก็บ่เป๋น อย่างตี้ในธรรมเมืองตี้ตุ๊ลุงจักเตสน์หื้อฟัง ไหว้พระก็บ่เป๋น เกณฑ์ขันก็บ่จ้าง บ่ได้สักอย่าง เอาแต่ปู้น บ่อนไก่ไฮโลอย่างปู้น หัวหงอกหัวดำมีสะปะ บ่อาย อันนี้บ่ได้ว่าใผนะ แต่เอามาเตือนสติต้านตังหลาย ตี้อาจจะทะเลถลำไป ยังมีโอกาสเวลาตี้จะหวนปิ๊กคืนมาอยู่ บุญกุศลเปื้อของเฮา มาวัดบ่ใจ้เปื้อคนอื่น ไปปฏิบัติธรรม หรือปฏิบัติตี้ไหนก็จ้าง เปื้อตั๋วเก่าเฮา ตึงวันตึงวันนี้เฮาไปป่อยความสุขในโลกีย์นั้นไป อย่างตี้ครูบาอาจ๋ารย์ ตี้หลวงป้อพุทธทาสเปิ้นบอกไว้อะ ความสุขในโลกีย์มีได้ชั่วคราว ความสุขยืนยาวต้องเข้าหาธรรม ธรรมในตี้นี้ก็คือธรรมะ หลักธรรมกำสอน สิ่งดีๆ ตี้นักปราชญ์ราชบัณฑิต ผู้ฮู้ เปิ้นได้เอามาชี้แนะชี้นำหมู่เฮา อย่างตี้อู้เถิงตะเกียะ ตื่นมาเฮาลองปฏิบัติผ่อ แล้วเฮาจะหันตั๋วเก่าเฮา ญาติโยมตังหลาย นึกกึ๊ด ตะวาเยียะหยังลงไปพ่อง ตั้งแต่ 6 โมงกา 5 โมงกา หรือตี 3 ตี 4 ตั้งแต่ตื่นมา เยียะหยังพ่อง มันยังจ๋ำได้อยู่ มันบ่ใจ้เว้นปี๋เตื้อลอ จ๋ำได้อยู่ ไปตี้ไหน ทำอะหยังพ่อง ใผว่าอะหยังพ่อง ได้ฮับข่าวอะหยังพ่อง เนี่ย เสร็จแล้วเฮาก็มาแยกแยะ มาใซ้เอา อย่างเปิ้นใซ้ผักแก๋งแคน่ะ อันตี้มันบ่ดีเฮาก็เอาขว้าง บางพ่องนี่ได้ฮับข่าวอย่างนั้น มันเก็บฝังในจิตในใจ๋มัน ทำหื้อจิตใจ๋เศร้าหมอง อันไหนตี้ดีๆ นี่บ่ค่อยเก็บกั๋น อย่างตุ๊ลุงบอกตะเกียะ เนี่ย ตุ๊ลุงจัดรายก๋าน ตึงเฟซบุ๊กไลฟ์ ตึงสถานีเนี่ย โดยเฉพาะเฟซบุ๊กไลฟ์ บ่าเดี่ยวมันง่าย กดแชร์ แชร์ แชร์ ส่วนมากจะบ่แชร์ บางพ่องก็ผ่านไปเหีย แต่ลองถ้าเป๋นข่าวตี้มันบ่ดีปู้น พุทโธ ธัมโม สังโฆ 5 นาทีฮู้กั๋นทั่วโลกอะ เนี่ย เพราะว่านิสัยคนไทยหรือนิสัยคนเฮาบ่าเดี่ยวนี้ชอบตี้จะมอง ชอบตี้จะทำลายกั๋น บ่ได้กึ๊ด บ่ไปพิจารณาหยัง ญาติโยมตังหลาย ตุ๊ลุงบ่ได้ว่าใผเน่อนี่นะ แต่เอามานำเสนอเตือนสติ ยิ่งตี้เปิ้นว่า โลกทั้งโลกอยู่บนปลายนิ้ว จะด่าใผ จะวิเคราะห์ใผ จะวิจารณ์ใผ มองตั๋วเก่าเหียก่อน กำโบราณเปิ้นบอกว่า จี๊เปิ้นนิ้วเดียว เข้าตั๋วเก่าตึงสี่นิ้ว เฮาดีปอหรือยัง พร้อมหรือยัง ผ่อก็หื้อสักแต่ว่าผ่อไป ถ้ามันบ่ดี เปิ้นเยียะบ่ดี ก็ถือว่าเป๋นกรรมของเปิ้น ต๋ามหลักธรรมตี้พุทธเจ้าเปิ้นสอนไว้ เฮาบ่ต้องไปเสริมไปเติม บ่ต้องไปวิเคราะห์ บ่ต้องไปผสมโรง ยิ่งถ้าเป๋นข่าวสารตางพระสงฆ์องค์เณรนี่นะ แต่เตื้อเฮาไปผ่อเตื้อ คนตี้เข้ามาคอมเมนต์นั่น ยาวเป๋น ปะโถ 10 กิโลปู้นกะ บางพ่องก็บ่ได้อ่าน บางพ่องก็บ่ได้ฮู้ ประการแรกก็จะโจมตีก่อน ด่าไปก่อน อันเนี้ยเป๋นสิ่งตี้บ่ควร เปิ้นเถิงบอกว่า เขามีส่วนเลวบ้างช่างหัวเขา จงเลือกเอาส่วนที่ดีเขามีอยู่ เป็นประโยชน์โลกไว้ช่างน่าดู ส่วนที่ชั่วอย่าไปรู้ของเขาเลย เนี่ย หลวงป้อพุทธทาสเปิ้นได้กล่าวไว้ ทุกคนญาติโยมตังหลาย บ่ว่าจะอยู่ในฐานะใด เพศใด วัยใด มีหมด แต่ใผจะดีนัก ใผจะดีน้อย ใผจะชั่วนักชั่วน้อย เพราะฉะนั้นก็ฝากไว้ ยิ่งสังคมปัจจุบันเนี่ย เตื้อผัวผิดเมีย เมียผิดผัว อะหยังบ่ฮู้ เอามาด่ากั๋นในเฟซในไลน์ ลางเตื้อก็เข้ามาขอเป๋นเปื้อนตุ๊ลุง บ่เอา บ่ฮับ เพราะบางครั้งก็หยังบ่ฮู้ผีเบา ก็พยายามเลือกเอา อู้มาเถิงตะกี้ย้อนไป ตื่นเจ๊ามาเฮาไปกึ๊ดเนี่ย มันจะมีสิ่งต่างๆ ตี้ตุ๊ลุงบอกตะกี้ โลกธรรมแปด เข้ามาเฮาก็แยกเอา ใซ้เอา ตี้มันบ่ดีก็บ่ต้องมากึ๊ดมาคิด เป๋นเรื่องของเปิ้น เฮาก็บ่สามารถไปจ้วยหยังได้ นึกเอาตี้เปิ้นดีๆ มา แล้วก็วันนี้ปรับปรุงแก้ไข ถ้าเยียะจาอี้ได้ตึงวันตึงวัน ญาติโยมตังหลาย เป๋นสิ่งตี้เตือนสติเฮา เตือนความจ๋ำเฮาได้ดีเน่อ ขอฝากไว้อย่างตึงวันตึงวันนี้ตุ๊ลุงก็ปฏิบัติจาเดี้ย ตื่นเจ๊ามา หลังจากตี้ทำสรีรกิจเสร็จเรียบร้อย ไหว้พระนบธรรม แผ่เมตตาเสร็จเรียบร้อย ตุ๊ลุงก็จะมานั่งบันทึก อย่างตี้ว่า ลงไดอารี่ประจ๋ำวันนั่นน่ะ ตั้งแต่ตื่นนอนมากี่โมง เมื่อวันไปเยียะหยังพ่อง ทำงานอะหยังพ่อง จ๋นกระทั่งเข้านอนกี่โมง ตุ๊ลุงได้เยียะมาเป๋น 10 กว่าปี๋แล้วนะ มันจะทำหื้อเฮาได้ฮู้ว่าวันนั้นไปตี้ไหนพ่อง ตั้งแต่ก็มานั่งอ่านเล่น นี่ลองเอาไปปฏิบัติ บ่ได้อวดตั๋วนะ แต่เอามาเล่าสิ่งดีๆ หื้อฟัง เหตุก๋ารณ์ต่างๆ ตี้ผ่านมาเฮาก็จะฮู้ อย่างวันนี้ วันนี้วันตี้ 13 พฤศจิกา ต้องย้อนหลังไปเมื่อปี๋ 65 ปี๋ 63 64 เฮาไปตี้ไหนอะ สามารถตี้จะฮู้ได้ ก็ฝากไว้เนาะ ตี้สำคัญก็คือธรรมะ อยู่กับธรรมะ จะไปว่าธรรมะเป๋นของล้าหลัง เถิงวันตี้มันเดือดร้อนก็เพราะอะหยัง เพราะขาดธรรมะนั่นแหละ อย่างผ่อต่างประเทศตี้ยิงกั๋นต๋าย ระเบิดกั๋นต๋ายน่ะ ถ้าเปิ้นมีธรรมะเหมือนอย่างเฮาเจ้าข้าตังหลาย ปี้น้อง อี่ป้ออี่แม่พุทธศาสนิกชนเฮาน่ะ มีจิตมีใจ๋ ฮู้จักอินดูขุนนา ฮู้จักแยกจักแยะ ว่าอายุคนเฮาบ่เถิง 100 ก็ต้องต๋าย ก็คงจะบ่มี แต่อันนี้เพราะอะหยัง ตัณหา กิเลสตัณหา โดยเฉพาะก๋านหลงระเริงในอำนาจวาสนาบารมี นึกว่าตั๋วจะบ่ต๋าย อภิ อย่างตี้ได้ยินน่ะ ประเทศมหาอำนาจ แล้วก็ยังมีประเทศอภิมหาอำนาจ แต่ถ้าถามได้จะไปถามว่าอภิมันบ่ต๋ายกา คนเฮาบ่ต้องไปฆ่ากั๋น เปิ้นว่า อย่างเพลง อย่างก็เพลงใผฮ้องน่ะ ปี้หนานอี่สมเปิ้นจ๋ำดีนะ ฆ่าก็ตาย ไม่ฆ่าก็ตาย สัตว์ทั้งหลายกระผมขอร้อง ฟังแล้วก็ได้สาระนะ บ่ต้องไปฆ่ากั๋นนะ ญาติโยมตังหลาย ธรรมชาติเปิ้นจะฆ่าเอง ธรรมชาติจะกำจัดเอง อันเนี้ยฝากไว้ อย่างลองผ่อบ่าเดี่ยวเนี่ย ตี้มีเหตุก๋ารณ์ กาเดี่ยวก็แผ่นดินไหว กาเดี่ยวก็ภูเขาถล่มทลายน่ะ เพราะอะหยัง อี่ป้ออี่แม่ญาติโยมว่า ธรรมชาติ ธรรมชาติเปิ้นจะฮู้บริหารของเปิ้นเอง มันเป๋นไดตุ๊ลุง เพราะเฮาไปทำเปิ้นก่อน เฮาไปเยียะเอาเปิ้น เปิ้นก็เอาคืนตอบแตน ว่ามันเป๋นจาใดตุ๊ลุงไปเยียะเปิ้นก่อน ลองสังเกตผ่อ ย้อนหลังไป อันนี้ผมว่านะ ความคิดของตุ๊ลุงนะ อาจจะบ่ใจ้วิชาการนะ อาจจะเป๋นวิชาเกิน นั่งกึ๊ดผีบ้าคนเดียวไปอะ เอ๊ะ สาเหตุตี้แผ่นดินไหว มีรอยเลื่อนรอยหยังต่างๆ น่ะ แต่ก่อนมานี่ เมื่อ 30-40 ปี๋ เมื่อเฮาเป๋นละอ่อนน่ะ มันเมินจะได้ยิน มันเมินจะฮู้ แผ่นดินไหวขยึกขยึก ปี๋ต๋ายคนเฒ่าเปิ้นว่า หั่น ป๋าโลมามันพลิกตั๋ว บ่าเดี่ยวนี้ปะโต๊ะ แทบจะตึงวัน ตุ๊ลุงก็มากึ๊ดเพราะว่า เออ เปิ้นตอกเข็มตอกหยังนี่ แผ่นดินมันบ่ขยายจ้ะ แผ่นดินมันเต้าเก่าอะ แต่เอาเสาเข็มพ่อง ขุดพ่อง เจาะพ่องลงไป แล้วมันบ่ใจ้ก้าบ้านเฮาลูก ลองผ่อลอ ทั่วประเทศทั่วโลกน่ะ วันนึ่งมันตอกเสากี่เล่ม มันก็ลงไปอัดกั๋นตังในหั้นน่ะ พออัดปุ๊บ ความสั่นสะเทือนตี้มันเก็บกดไว้มันก็ขลึกขลึกล่ะ บ้านเฮาก็ตอก บ้านเปิ้นก็ อันนี้กึ๊ดผีบ้าคนเดียวนะ ฉะนั้นกำปะโต เดือดร้อนกั๋น อะหยังต่างๆ ตี้มันเกิดขึ้นนะ ญาติโยมตังหลาย เมื่อก่อนนี่ เดี๋ยวนี้ เตียวไปก๋างโต้งก๋างนานี่ หอมกลิ่นไอข้าวใหม่ ข้าวเหลืองเต๋มโต้ง เตียวก๋ายไปนี่หอมขึ้น นกหนูหยังพ่อง ลมก็โชยมาพ่อง ลมข้าวเต้า แต่ก่อนน่ะ บ่ใจ้ตุ๊ลุงเฒ่านะแก่นะ ก่ำลังจะ 60 อ้อ ตุ๊ลุง อันนี้เรื่องเก่าๆ มาอู้ อันนี้ย้อนไปเมื่อก่อน ออกไปก๋างโต้งเมื่อเจ๊านี่น้ำเหมย มันม่วนนะ นี่คือธรรมชาติ แต่ปัจจุบันบัดเดี่ยวเดี๋ยวนี้ กลิ่นข้าวก็มีละ บ่หันละ บ่ได้สาบละ อันใดเป๋นข้าวใหม่ อันใดเป๋นข้าวเก่าก็บ่ฮู้ ปนปี้ปีนังกั๋นไปละ เอาพันธุ์นี้ไปผสมพันธุ์นั้น พันธุ์นั้นไปผสมพันธุ์นี้ เป๋นสะปะตะกอนของข้าวหลอบ ข้าวหลอบ ข้าวก็ อะหยัง ข้าวเจ้า ข้าวก่ำผาย นี่ก่ะ จ๋ำได้อยู่พ่อง สูงท่วมหัวปู้น เตียวเข้าไปก๋างคันนานี่บ่หันหัว บ่าเดี่ยวนี้ สุมาเต๊อะ เปียงหน้าแข้งนะ รถเกี่ยว นี่คือความเปลี่ยนแปลงไป แต่ญาติโยมตังหลายจะไปเปลี่ยนจิตเปลี่ยนใจ๋เฮา พยายามเอาธรรมะประคับประคองเข้าไป บ้านจองก็เหมือนกั๋น ญาติโยมตังหลายลองผ่อ บ้านจองเมื่อก่อนนี่ มันปอมี นักหนาปะบ้านเหมือนบ่าเดี่ยว บ่าเดี่ยวนี้บ้านถี่ตี้เต๋ม แล้วก็เป๋นบ้านแก่งแคไปละ กำว่าบ้านแก่งแคก็คือ เปิ้นขายตี้ขายตาง คนตี้อื่นก็มาซื้อ มาแป๋งบ้านกั๋นอยู่ แต่ละบ้านมีหมด ทุกเชื้อชาติทุกศาสนาอยู่ร่วมกั๋น ความเดือดร้อนก็เริ่มเกิดขึ้นละ เมื่อก่อนนี้อยู่กับบ้านใผบ้านมันหรอก แต่งงานก็บ่ได้ข้ามประเทศมาเดียว วิถีชีวิตความเป๋นอยู่ม่วน แต่ประเดี๋ยวนี้ เมื่อโลกเจริญในด้านวัตถุ จิตใจ๋คนก็ต่ำลง ตุ๊ลุงเกยอู้อยู่เสมอ ครูบาอาจ๋ารย์ นักปราชญ์ราชบัณฑิตก็ชี้แนะมาตลอด มันเป๋นจาใดตุ๊ลุง ก็ลองสังเกตผ่อ จากวิถีชีวิตความเป๋นอยู่เมื่อก่อน ย้อนหลังไป อี่ป้ออี่แม่นี่เปิ้นเยียะไฮ่ไถนา อย่างตุ๊ลุงบอกตะเกียะ ไฮ่นาป่าตางเปิ้นก็บ่ได้ขาย เปิ้นบ่มีสตางค์ แต่เปิ้นมีข้าวของ มีไฮ่นาป่าตาง มีเรือกมีสวน ปลูกกั๋นไป มีหยังก็กิ๋นกั๋นไป อย่างตี้ในหลวงเปิ้นได้กล่าว ในหลวงรัชกาลตี้ 9 อะ ผักสวนครัว รั้วกิ๋นได้ เก็บกิ๋นกั๋นไป ต้มกั๋นไป คนแต่ก่อนเปิ้นว่าขอหื้อมีข้าวกิ๋น เปิ้นจะมีหลองข้าวนะ ยุ้งข้าว ฉางข้าวนะ บางคนตี้เปิ้นมีฐานะหน่อยก็หลองข้าวใหญ่ เสามีเป๋นหกต้น เก้าต้น ฮู้บ่ 12 ต้น เต็มหั้น คนตี้บ่ฮ้ายบ่ดีตี้ไปฮับจ้างของเปิ้นมา เปิ้นจะขอเป๋นข้าว เปิ้นก็จะแป๋งเสวียน สานเสวียน เอาขี้ควายเข้าตาอะ ไว้เก็บข้าวไว้กิ๋น อาหารเปิ้นบ่เดือดร้อน ต๋ำน้ำพริกน้ำพงเก็บกิ๋นกั๋นไป แต่บ่าเดี่ยวนี้ลองผ่อสังเกตผ่อมันบ่มีละ นาก็ขาย เป๋นอย่างอื่นไปหมด วิถีชีวิตเปลี่ยน แต่ก่อนนี่จ้วยกั๋น แม้แต่จะเกี่ยวข้าวเกี่ยวน้ำเปิ้นก็บ่ได้จ้าง เอาวันกั๋น ภาษากลางฮ้องลงแขก แต่ก่อนบ้านเฮาได้กิ๋นหยังก็กิ๋นกั๋นไป จ้วยกั๋นไป แต่บ่าเดี่ยวนี้บ่มีละ ความหันแก่ตั๋วเข้ามาครอบงำแตนตี้ สังคมมนุษย์ก็เลยเปลี่ยนแปลงไป ความกตัญญูกตเวทิตาธรรมยิ่งฮ้าย ลดลง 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 อย่างธรรมตี้ตุ๊ลุงเตสน์หื้อฟัง พุทธอนาคตปัญหาน่ะ ตี้พระพุทธเจ้าได้ตรัสไว้ในอนาคตกาล ตี้เปิ้นบอกหื้อพระเจ้าปเสนทิโกศลน่ะ อนาคตกาลตี้เฮาบ่หันก็จะหัน บ่ฮู้ก็จะฮู้ มันจะเกิดขึ้น ญิงจะเป๋นจ๊าย หยังก็ จายจะเป๋นญิง ญิงจะเป๋นจาย สะปะสะปัน วันนี้เลยนำเอาเรื่องสัพเพเหระมาอู้มาจ๋าหื้อกับญาติโยมตังหลายเนาะ ทีแรกก็จะเตสน์ธรรมในเมืองสุวรรณะ หยังก็ สุวรรณกัสสปะบัณฑิต เตสน์มาได้สามต๋อนละ พอเวลามันบวย ก็เลยเอาเป๋นธรรมปกิณกะ ฝากฝังเนาะ กับญาติโยมตังหลายตี้ได้เข้ามาส่องมาผ่อตางเฟซบุ๊กไลฟ์ก็ดี ตางบ้านตางจองก็ดี วันนี้วันพระวันศีล ก็ขอหื้อศีลธรรมกรรมฐานปกห่มทุกท่านเนาะ ก็เหลือเวลาแถมหน้อย ขออนุญาตได้ไปตั๊กไปตายปี้น้องศรัทธาก่อน ก่อนตี้จะไปตั๊กไปตายกั๋นนั้นก็มีข่าวสารฝากประชาสัมพันธ์นำมาแจ้งหื้อเนาะ ก็ขอเจิญฮ่วมงานบำเพ็ญกุศลพระราชทานเพลิงศพของต้านพระครูพิพิธปุญญาภิรัตน์ หลวงปู่ครูบาอินตา อดีตเจ้าอาวาสวัดศาลา อดีตตี้ปรึกษาเจ้าคณะตำบลน้ำแพร่เนาะ กำหนดก๋านวันตี้ 20 วันตี้ 20 เถิงวันตี้ 24 เดือนธันวาคม ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง จังหวัดเจียงใหม่ เจิญจวนญาติโยมศรัทธาเฮาได้ไปร่วมในงานนี้โดยทั่วกั๋นเนาะ ใผจะไปร่วมเป๋นเจ้าภาพสังฆตาน จะไปฮ่วมเป๋นเจ้าภาพโฮงตานใดๆ ก็แจ้งความจ๋ำนงได้เนาะ ตี้วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง วันตี้ 16 พฤศจิกายนนี้ ก็เจิญร่วมงานวันกตัญญูของวัดสันทรายหลวง อำเภอสันทราย ในร่มบารมีของต้านเจ้า ต้านพระครูสังฆบริหารธรรมนูญ ธรรมคุโน หรือตุ๊ปี้เอ๋ ป พร้อมญาติโยมศรัทธาเปิ้นจัดเป๋นประจ๋ำทุกวันตี้ 16 เป๋นวันกตัญญู น้อมรำลึกเถิงครูบาอาจ๋ารย์อดีตเจ้าอาวาสผู้มีพระคุณกับวัดกับวาเนาะ แล้วก็เจิญร่วมเป๋นเจ้าภาพปู๋จากัณฑ์เตสน์กัณฑ์ธรรม เวสสันตระ หรือว่ามหาจาติ ตี้บนวัดพระธาตุเจ้าดอยสุเตพ ในเมตตาบารมีธรรม พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี และคณะสงฆ์ศิษยานุศิษย์วัดพระธาตุเจ้าดอยสุเตพ เปิ้นได้จัดกิจกรรมส่งเสริมพระพุทธศาสนาในช่วงเทศกาลเดือนยี่ ได้นิมนต์พระเจ้าพระสงฆ์ขึ้นไปเตสน์เตสนาธรรมมหาจาติเป๋นประจ๋ำ ไปเรื่อยๆ ตั้งแต่บัดนี้ไปจ๋นเถิงวันเดือนยี่ปู๊นน่ะ ในส่วนวันตี้ 18 วันตี้ 18 ตุ๊ลุงก็ได้ฮับนิมนต์ขึ้นไปเตสน์กั๋นจุลโปน เวลาประมาณ 6 โมงมะแลง หรือ 18 19 นาฬิกาเนาะ ก็เจิญจวนทุกท่านได้ไปร่วมตวยกั๋นในงานนี้ตวย อันนี้เป๋นข่าวสารฝากมา ก็เดี๋ยวใก้ๆ ตุ๊ลุงก็จะได้เอามาอู้มาจ๋า แล้วก็วันตี้ 25 พฤศจิกายน เจิญร่วมงานพระราชทานเพลิงศพ ต้านพระครู หยังก่อนนะ บัณฑิตานุวัฒน์ พระครูบัณฑิตานุวัฒน์ จ๋ารย์บุญมิ่ง อดีตเจ้าอาวาสวัดขัวมุง ตำบลขัวมุง อำเภอสารภีเนาะ เปิ้นจะพระราชทานเพลิงศพวันตี้ 25 พฤศจิกายนนี้แล้ว ก็เจิญทุกท่านไปร่วมกั๋น แล้วก็วันตี้ 16 17 16 17 ธันวาคม อย่าลืมปากั๋นเนาะ เข้าวัง วังสิงห์คำ เจิญจวนมาร่วมงานทำบุญอายุวัฒนมงคลครบ 5 รอบ 60 ปี๋ของตุ๊ลุง ดังตี้ได้เจริญปอนประชาสัมพันธ์หื้อญาติโยมตังหลายได้ฮับทราบมาโดยตลอด ก็มาฮ่วมกิ๋นฮ่วมตานตวยกั๋นเนาะ ขออนุญาตไปตั๊กตายญาติโยมตางหน้าจอก่อนเนาะ ตี้ได้เข้ามาวันนี้ ก็อย่างตี้ได้บอกเนาะ สุมาอภัย บางวันก็บ่ได้ไลฟ์ บางวันก็ไลฟ์ ทว่านี่เปิ้นมีถ่ายทอด ก็เลยบ่ได้จัด วันนี้มาปกติ เจริญปอนคุณโยมสรินทิพย์ บุญเลิศ กราบไหว้สาเจ้า สาธุ เจริญ กราบไหว้สาต้านเจ้าวาริศเนาะ ถ้าแม่น ตุ๊ปี้วาริศ วัดเหลืองก เข้ามาชมอยู่ สาธุเนาะ กราบน้อมไหว้สาตวย เจริญปอนปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยสิว เจริญปอนพิทยาจารย์ ปี้หนานอิสม เตปิน หนานอิสม เจ็ดสี เป๋นว่าเปิ้นจัดรายก๋าน แล้วก็คลื่น แล้วก็ตี้ตางของหิมวัดพระสิงห์ วันนั้นลักไปฟัง ก็ม่วน แล้วเฮาจัดกั๋นเนาะเปิ้นนะ เปิดเพลงก็ม่วน ขอบคุณนะปี้หนานเนาะ ตี้ได้ประชาสัมพันธ์ข่าวสารตางช่องปู๊นตวย ขอบคุณ ขอบคุณ อนุโมทนาบุญตวย ห้ามฮับตี้ไหนเนาะ 16 17 ต้องเข้าวัง เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุเจ้า เจริญปอนโยมปี้ ปี้หมอมัทนา อำพันธ์ กราบไหว้สาเจ้า สาธุ เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ปราณี พยัคฆ์ไคหพล กราบไหว้สาเจ้า วันนี้วันพระไปวัดเจ้า สาธุนะแม่เนาะ อนุโมทนาบุญตวย เจริญปอนโยมป้าพัก เจริญปอนต้านวันเพ็ญ เอ้า เสียดาย เปิ้นเอาต้นมาโชว์ฮะ เอาก๋านจองบินเข้าวัง เป๋นว่ามีจับจองเจ้าของ บ่เป๋นหยังเนาะต้านรองเนาะ เออ ในนามบริษัท ในนามห้างหุ้นส่วนจำกัด ถ้ามานะปะกั๋นตี้ไหนระวังหื้อดีเต๊อะ ระวังหยังตุ๊ลุง บ่มีหยังอะ จะปั่นปอนหื้อบ่ได้ มาฮ่วมกั๋นเด้อ ต้นนั้นมาบินไปก็เอาต้นใหม่มาได้ ไม่มีปัญหาสำหรับต้านรองวันเพ็ญเฮานะ สบาย สบายอยู่ละ ขอบคุณเนาะตี้เข้ามาติดต๋ามฮับชมกั๋น เจริญปอนโยมปี้วิรองรักษ์ เชิดฟ้อน มีล้านนา นี่ก็ขอบคุณเนาะ โยมปี้จะได้เอาโฮงตานมาร่วมงานตวย ฮับสังฆตานตวย ฮับหนังสือตวย สะปะสะปัน ขอบคุณเนาะ จะได้ชิมหมี่หรือว่าหยังบ่ฮู้เนาะ ลองดูก่อน เจริญปอนโยมขจรกลิ่น ก่ำลังฮับชม โยมปี้วิไล นวลศรี สาธุ เจริญปอนเนาะ เจริญปอนครูบอย เทพประสิทธิ์ สาธุครับ หลวงพ่ออนุญาตแชร์เนาะ ต๋ามสบายเนาะ โมทนาสาธุ แชร์ไปเต๊อะ แชร์ติ๊กๆ แชร์หลายๆ คนเนาะ ไปหลายๆ กลุ่ม เจริญปอนโยมขวัญ อินตยศ น้อมกราบไหว้สาครับ ผมตุ๊ลุง สาธุครับผม อนุโมทนาเหมือนกั๋นเน่อ ขอบคุณตี้ได้มาติดต๋ามฮับฟังฮับจมตุ๊ลุง เจริญปอนนางฟ้าชิดชบา กราบไหว้สา อันนี้ก็เหมือนกั๋น เปิ้นบอกจะเอาขนมจีน น้ำหยังก็ กะทิ กะทิอะหยัง ลืมไปละ น้ำยา ขนมเส้น ขนมจีน น้ำยา มาร่วมตวย ขอบคุณเน่อ แป๋งต้นมาตวยเน่อ เอาขนมเส้นมาตวย แป๋งต้นมาตวย ต้นเงิน ต้นทอง ต้นเพชร ต้นมหาบารมีนะ เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมป้าพักเน่อ กราบไหว้สาเจ้า เจริญปอนยายเพลิน เปื้อนเกษตร เจริญปอนอาจ๋ารย์ อาจ๋ารย์จุฑารักษ์ รื่นเริง อะลอ วันนี้ลูกเจ้าอะละ เข้ามาฟังมาชมตวย สาธุเน่ออาจ๋ารย์เน่อ บึ้น บ่ายๆ ปะกั๋นตี้มอฟ้า วันนี้จะไปนั่งมอฟ้า นั่งหยัง นั่งเยียะก๋าน ตรวจเช็ค อะหยังก็ตรวจปรุ๊ฟหนังสือ ยังบ่แล้วเตื้อนะ แล้วบ่แล้วอยู่ตี้อาจ๋ารย์ฉายนั่นนี่ อาจ๋ารย์ฉาย อาจ๋ารย์เอก อาจ๋ารย์อั๋น สามพนอ แล้วบ่แล้วก็โดนปรับนะ พี่หนานนิสมบอกว่า ไหว้สาปารมีธรรม สาธุเน่อพี่หนานเน่อ เจริญปอนแม่น้อยอู้น้องแฮกเกอร์ แม่โยมวาสนา กันทวี สาธุ เจริญปอนโยมแม่สุปราณี รูมาเน่อ ปี๋นี้จะเอาหยังมาหมดเน่อ ตังม่วงเขียว ตังม่วงเขียว ม่วงม้า ตังน้ำจำนะ จะเอาหยังมาหมดเน่อ สาธุ ขอบคุณทุกท่านตี้ติดต๋ามตังหน้าจอเฟซบุ๊กไลฟ์ ต่อไปไปตังบ้าน อ้าว เดี๋ยวจะน้อยจ๋วย เดี๋ยวจะน้อยจ๋วย ตังบ้านตังจอง ใผจะอู้ตวยตุ๊ลุง อ้าว เข้ามา 0817836540 0817836540 ก่อนตี้จะอู้ตังบ้าน อะไร วันนี้อย่ามาเจ้า เดี๋ยวก่อนเด้อ อ้าว เจริญปอน เมืองแกนมา เมืองแกน โยมอะหยังก่อ ป้อสมาน สมาน ยาวิชัย เด็กชายสมาน ยาวิชัย เมืองแกน รายงานตั๋ว สาธุเน่อ ผม อนุโมทนาตวย โยมป้อสมาน ยาวิชัย เข้ามาร่วมรายงานตั๋ว ขอบคุณเน่อ เมืองแกนพัฒนา อนุโมทนาขอบคุณกั๋นสักหน่อยเน่อ แต่ว่าเริ่มมีญาติโยมได้เข้ามาร่วมโมทนาบุญล่วงหน้า ขอบคุณกับโยมป้อขาว แม่คำสุข ชุ่มพระวงศ์ พร้อมลูกหลานเน่อ นำปัจจัยมาร่วมถวายมุทิตาก่อนล่วงหน้า 500 บาท กราบขอบพระคุณเมตตาบารมีธรรม ท่านอาจารย์พระครูปลัดกิตติพงศ์ กิตติโสภโณ ท่านรองเจ้าอาวาสวัดสันขยอม อำเภอสันทราย ตำบลสันทรายน้อย อำเภอสันทราย ท่านเจ้าร่วมโมทนาเป๋นเจ้าภาพพิมพ์หนังสือ 10 เล่ม สังฆทานหนึ่งชุด เป๋นปัจจัยอยู่ 4,000 บาท อนุโมทนาบุญกับโยมแม่เพ็ญศรี สิงหเนตร พร้อมลูกหลาน แล้วก็บารมีแม่อุ๊ยหม่อน ศรีนวล มานันท์เน่อ ได้ร่วมเป๋นเจ้าภาพ ถวายปัจจัยมา 500 บาท ร่วมพิมพ์หนังสือกับปฏิทิน ขอบคุณอนุโมทนาบุญกับโยมสมศักดิ์ โยมนิตยา วงศ์เหมรัตน์ พร้อมครอบครัว อันนี้ก็ลูกหลานของแม่อุ๊ยหม่อน ศรีนวล ลูกหลานของแม่เพ็ญศรี สิงหเนตร ได้ร่วมเป๋นเจ้าภาพถวายตานต้นเพชรจ๋ำนวนหนึ่งต้น เป๋นปัจจัยอยู่ 10,000 บาท นำมาถวายตะวาเป๋นตี้เรียบร้อย สาธุอนุโมทนาบุญตวยเน่อ ขอบคุณโยมแม่อุ๊ยหม่อน เตียมต๋า เฉียบแหลม บ้านสารภี แจ้งความจำนงร่วมเป๋นเจ้าภาพถวายตานต้นเงินหนึ่งต้น 1,000 บาท ขอบคุณกับโยมสมศักดิ์ โยมรัตดา โยมศักดิ์ชัย ชัยวงศ์เน่อ หนองตอง หางดง ร่วมถวายตานปัจจัยมา 700 บาท แล้วก็มีโยมแม่จันทร์ศรี ปาละ โยมณัฐพล เจียมตัว ร่วมทำบุญ 100 แล้วก็มีโยมแม่จันทร์ศรี ปาละ แม่ล่า ร่วมทำบุญมาเพิ่มเติมแหม 200 บาท ก็สาธุอนุโมทนาบุญขอบคุณกับทุกท่านเน่อ ญาติโยมก็เริ่มใก้งานเข้ามา โยมก็จะร่วมมากั๋นเรื่อยๆ มาบางวันก็ปะ บางวันก็บ่ปะ ก็ต้องขอประทานอภัย ยิ่งใก้มาตุ๊ลุงก็ต้องไปติดต่อประสานงานเรื่องราวต่างๆ ใก้งานเข้ามา บางวันก็อาจจะบ่ปะ ถ้าบ่ปะ ใผเข้ามาก็เมตต๋าได้เขียนจื้อ นามสกุล อย่างตี้อยู่ใส่หื้อเรียบร้อย แล้วก็ตานตี้ตุ๊เจ้าในวัดเนาะ ตุ๊เจ้ารองกับตุ๊เจ้าในวัดนี่ ถ้าตุ๊ลุงปิ๊กมาเปิ้นเถิงจะเอาหื้อ ตุ๊ลุงก็จะเอามาลงบัญชี แล้วก็จะได้นำเรียนแจ้งหื้อทุกท่านตวย ข้อวันนี้ตางสถานีวิทยุ มีก้าไอ้หนุ่มเมืองแกนคนเดียว ดักปิ้งวินบอย มีแหมก่อ ใผจะอู้ตวยตุ๊ลุงตางสถานีวิทยุ 0817836540 ขอบคุณอนุโมทนาเน้อโยมสุพรรณี ตุ๊เจ้าก็ว่าอยู่กั๋นนี้ ตุ๊เจ้ากั๋นเนาะ สาธุเจ้า สาธุเน้อโยมสุพรรณี เข้ามาตางเฟซบุ๊กไลฟ์ เจริญปอน จากไหนเอ่ย ไหว้สาเจ้า อ๋อเหรอ นางสาวจันทร์คำแสงบุญ ฮะ หยังก่อ เมื่อวานนี้ยังบ่ได้ยินเสียงป้อเลี้ยง ไปจ๋ำศีลอยู่ไหน ก็ถามเปิ้นเหรอ อ่ะ อู้ออกไปเลย เตี้ยเปิ้นฟังบ่ฮู้นะ ก็เมินนะ ก็บ่ได้ยินนะ อุ้ย ก็นะ ไปไหนจ๊ะ ไปจ๋ำศีลอยู่ไหนเจ้า เออ ถามเปิ้นแหละ ถามป้อเลี้ยงไปไหนก่ะ ก็น่าจะถามแล้ว ถามเปิ้นบ่ได้ยิน ถามว่าป้อเลี้ยงมีตี้ไหนเจ้าอีกอะ ป้อเลี้ยงอยู่ไหนเจ้า ป้อบ่ได้ยินเสียง ไปจ๋ำศีลอยู่ไหน กิ๋นข้าวบ่ลำก่ะ บ่ได้ยินเสียงป้อเลี้ยงกิ๋นข้าวบ่ลำก่ะ ใจ้เจ้า เมินละบ่ได้ยินเสียง เออ บ่ได้ยินแล้วมันม่วนเนาะ อุ้ยเนาะ เออ กู้เตื้อ กู้เตื้อทุกเจ๊าจะได้ยินเนาะ ได้ยินแต่แม่เลี้ยง เออ บ่ได้ยิน เดี๋ยวนี้บ่ได้ยินแล้วเนาะ เจ้า ว่าไปบวชปู๊น อุ้ย ว่าไป ไปจ๋ำศีลอยู่ไหนเนี่ย ปู๊นนะ ว่าไปบวชอยู่ปู๊น อะหยังก่อ ไอ้พระธาตุอินทร์แขวนปู๊น พระธาตุ ไปไกลเนาะ เออ เพราะว่าอยู่ใก้แต่นี้มันบ่ม่วนเนี่ย ไปอยู่พระธาตุอินทร์แขวนปู๊น ประเทศพม่าปู๊น อุ้ย ได้ยินว่าไป 3 ปี๋ 3 เดือนนี่นะ เออ เดี๋ยวพอได้ยินแล้วถ้าหมัว ระหว่างตี้โทรหา เปิ้นยะก๋าน อุ้ย เจ้า เจ้า เออ สาธุเน้อ เจ้า สาธุเจ้า อ้าว เจริญปอน สายต่อไป เออ จากตางใดเจ้า เจ็ดยอดเจ้า เจ็ดยอดเจ้า เออ สาธุเน้อ ไหว้สาเจ้า อนุโมทนา จากเจ็ดยอด แม่อุ๊ยหม่อนจันทร์คำถามหาป้อเลี้ยงไปตี้ไหนบ่ได้ยินเสียง ปู๊น เปิ้นไปบวชจ๋ำศีลอยู่พระธาตุอินทร์แขวนปู๊น ตั้งกำหนดว่า 3 ปี๋อีกอะ แล้วก็แม่นะ แม่นาง แล้วก็แม่เลี้ยงตะกะเนาะ อยู่จ๋ำศีลตี้บ้านนี่ อ่ะ อู้กั๋นหนัวใค่หัวกั๋นม่วน วันนี้วันพระวันศีล ขอคุณเจ้า คุณพระคุณเจ้าปกห่มเน้อ เวลาหมด หมดเวลาละ กราบขอบพระคุณครูบาอาจ๋ารย์ต้านเจ้า ตลอดจ๋นญาติโยมศรัทธาจุ๊ต๋นจุ๊องค์เน้อ ตี้ได้เป๋นก๋ำลังใจ๋ติดต๋ามฮับชมฮับฟัง ตางภาพและเสียงตางเฟซบุ๊กไลฟ์ก็ดี แล้วก็ตางสถานีวิทยุก็ดีเนาะ วันนี้เวลาหมด หมดเวลาแล้ว กล่าวกับผม อาตมาภาพขอนำรายการจากครูบาอาจ๋ารย์ต้านเจ้าไปก่อน ญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไปเน้อ ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน้อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง